單向討好，難換真心。我係子琳，今晚嘅藥方係，淨係靠你一個人討好嘅感情，永遠無法長久。你不斷遷就對方喜好，改變自己習慣，事事以對方優先，盡力滿足佢所有需求，但對方從唔會顧及你嘅感受，永遠將自己放第一位，對你嘅付出視作理所當然。感情從唔係單方面妥協就能維持，一味討好只會令你越來越卑微。真正嘅緣分係雙方互相遷就，淨係自己付出只係自我糾纏。難道無限度討好對方就能換來同等嘅珍惜？我係子琳，自尊自持，唔再討好，點個訂閱，願你從此百毒不侵。